도와! 혹시 죽지 않을까 이제 벌리고 먹이기 시작합니다. 커진 두 달 다 됐지. 먹어봐. 대롱이 있을 때는 안 그랬어. 근데 걔 죽어부터 일절 안 먹는 거야. 제가 스스로 밥 먹고 물 먹고 그 두 가지 딴 거는 바라지 않아. 집중해서 먹어야지 겜고. 혼자 먹기 끝에 찢어라. 맛있다 하신 든 거. 먹어야 잘 안 그냥 먹어. 옳지 옳지. 노노노노노노. 밥이 고급이였네. 그래요? 먹네요. 응 안 먹었다면서 그전엔 안 먹었지 처음에는 먹다가 개 죽고 안 먹었다 이 소리야